뭐 어쩐다고 아침부터 난리냐? 응? 부담되는데요? 당신 얼굴이 부담되는데 제발 좀 지워주시죠? 저 행성씨, 아침부터 그렇게 나를 깨우는 이유가 뭐죠? 행성씨? 행성씨. 이것들은 여기서 장난을 치고 난리야. 어? 나와. 문 열려 있잖아. 거기 소녀 언니 들어갈 거란 말이야. 귀여워. 귀엽다 진짜. 있는 힘껏 몸을 구겨 넣었구만. 어? 어쩜 저렇게 너구리같이 생겼지?